উদ্দে এব্বারে বুজুর্গ ন, চাই এডে যদি তেরে উগ্গুয়া ওয়াবি আলেম আইস্তো, দেইকতাম ইন্দি নুয়ল দিয়েরে গোড়া দিয়ে যে, এডে দিয়ে আবাই রঙ্গ দিয়ে, ইন্দি সোনালি রঙ্গর চকচক চকচক গরের, বললে বুক, ইন্দি ফানর বাট্টা, ইন্দি ফানর খাই, একবারে চেহারা গরিলে, ইন মুনাফেক বুলি হদ্দে। এই মুনাফেক যেত্তে মইজ্জে, তহন এবার ফোয়া বলে বেগ্গুন সাহাবা। ফোয়া বেগ্গুন কি? ইতারা রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, আঁর বাপ বড় মুনাফেক আছিল। দুনিয়া ফাঁসা মুনাফেক আছিল ইবা আঁর বাপ। আঁর বাপ জাহান্নামি। একবারে জাহান্নামর নিম্নস্থলে আঁর বাফর জাগা। হঅ না বা, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মুনাফেক আঁর বাফর দরজা জাহান্নামর নিম্নস্থলে। ফোয়ালর বক্তব্য। কিন্তু আঁর বাফরে যদি বেহেস্ত গরন ফরে, বেহেস্তি বানান ফরে, এক্কান উফায় আছে। হদ্দে ইয়ান কি? হদ্দে ইয়ান অইয়ে দে, আঁর নুরুন নবী যদি আঁর বাফরে মাফ গরি দে, এবং আঁর নুরুন নবী যদি আঁর বাফর জানাজান ফরাই দে, তইলে আজিয়াত্তুন আঁর বাফ আবার বেহেস্তি। ইয়া রাসূলুল্লাহ, অনে যদি জানাজা ফরি দঅ, আর অনে যদি আঁর বাফরে মাফ গরি দঅ, যেতর মুনাফেক অইবো না কেন, আঁর বাফ আজি আবার বেহেস্তি অই যাইবো। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে নিজে ভালা ন হয়, মন্দ ন। আস্তে গরি হঅ চুল লইয়েরে বাইর অর। ইয়া জানাজাত যাইবো দে রসুল। হযরত ওমরে হয় দে, আরে, ওমর বলে ফিছদি আছে। আরে, আঁর নবী ন জানে না ইতে হতর মুনাফেক? আঁর নবীত্তু হতিক্কিন এলম আছে। নবী বেয়াক্কিন জানে। এত বড় মুনাফিকি গইজ্জে দে ইতে, আঁর নবীরে এত হষ্ট দিয়ে দে। তারফরেও কিল্লা আঁর নবী জানাজা ফইত্তো যার দে? অবুক, আঁই তো নবীরে মানা গইল্লে বেয়াদবি অইবো। অ রসুল, অনে ন যাইয়ো, আঁই হইত ফাইত্তাম ন, ইয়ান বেয়াদবি অইবো। তহন নবীরে ন হর, ওমরে আল্লারে হর, আল্লাহ, ও আল্লাহ, তোর হাবিবে হতর মুনাফেকর জানাজা ফইত্তো যার দে হন নি আল্লারে। আঁই তো বেয়াদবি অইবো দে মানা গরি ন ফারির। আল্লাহ, তুই ইক্কিনি হঅ না তোর বন্ধুরে, এই মুনাফেকর জানাজা ন যাইবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। আসলে রসুল যার দে ন, খোদার কোরআন আইনর লাই ব্যবস্থা গরের দে। আল্লাহ হর দে, জিবরিল, দুঁর দে, এহন আঁর বন্ধুর সামনে যাইয়েরে থিয়াই যা গই যা। কি হবি হইত ফারস নি? বিসমিল্লাহির রহমানির রহিম। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম। বন্ধুরে, এই মুনাফেক নয় শুধু, ইতার ডইল্যা মুনাফেক জমিনত কিয়ামত ফইয্যন্ত বউত থাইবো। গালত বেশ গরি দাড়ি থাইবো, মাথাত গোঁড়া থাইবো, আতত তসবি থাইবো, লাম্বা জুব্বা থাইবো। কিন্তু অ বন্ধু, মিলাদুন নবীর চান উডিলে ইতে জাগায় জাগায় দুর্গা পূজার লই মিলাই দিবো। জাগায় জাগায় দুর্গা পূজার লই। এদিন আঁই জুমাত আইদ্দি শহরত, চানগাজী জামে মসজিদত আঁই জুমা ফরাই, খালামিয়া বাজার। আঁর ড্রাইভার আছে। হ্যালো, হুজুর, অনরার পূজা তো শুরু অইয়ে ফানলার। ইয়া, ফোয়ালে ইন গরের দে পূজা বুলি হর দে। ওয়াবি। তই আঁই হই দে, তোরার মুরব্বি অলে পূজা হইতে তোরা ন হবি না? তোরার বড় মুরব্বি আছিল নি, ইবা মোত্তার বড় সিদ্দিক্কা, এমএলএ। ইতে সব সময় পূজা হইতো কি? در حقیقت بات پوجا، فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। তোরার মুরব্বি পূজা হইয়ে, তোরা পূজা ন হবি না? আচ্ছা, আচ্ছা, তো দুর্গা পূজা চলে। এত তোরা ওয়াবি অলে কোনোদিন কিছু ন হস, ন মাতিতস। মিলাদুন নবী যখন শুরু অয়, তোরা ফলো যাস গই, শেষ পর্যন্ত তোরার গালদি পূজা বাইরে যাগই। ইন বেগ্গুন মুনাফেক না? ওয়া মুনাফেক না? ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম। ও বন্ধু, ইতে ন, কিয়ামত ফইয্যন্ত এডিল্যা মুনাফেক যেত্তে আইবো, হনকিয়ে জানাজা ন ফইজ্জো, মাতা আবাদা, ইতারা হামিশাল্লাই মরি গিয়ে গই, ইনুল্লাই জানাজা ফরন দরকার নাই, ইন জাহান্নামি, হামিশাল্লাই মরা। বন্ধুরে, আবার কিয়া আদর গরি ধইল্লি? বেড়াই ধইল্যি, এই মুনাফেকর কবরত ন থিয়াইয়ো। আঁর বন্ধু যুদি মুনাফেকর কবরত থিয়াই যাইগই জিয়ারত গরে, তহন আঁত্তু ইতারে মাফ গরি দঅন ফরিবো। এতাল্লাই বন্ধুরে, ولا تقم على قبره। মুনাফেকর জানাজা তো ন ফরিবা, ন ফরিবা। মুনাফেকর কবরত হনোদিন, ও বন্ধু, জিয়ারতর উদ্দেশ্যে ন থিয়াইবা। সুবহানাল্লাহ। ও কোরআন শরীফর আয়াত আবু সাব। ইন কোরআন শরীফর আয়াত তো। আঁরা হইলে তো গাইল্যে, গাইল্যে। ইয়াইন গাইল্যে। কোরআন শরীফর আয়াত হইদ্দে না। এতাল্লাই মুনাফেকর জানাজা ফরন হারাম। মুনাফেকর কবর জিয়ারত গরন হারাম। এতাল্লাই মুনাফেক মরিলে ইন্না লিল্লাহ হঅন হারাম। মুনাফেকর মেজ্জানত যন হারাম। মুনাফেকর মাইয়াফুয়া ঘরর দুয়ারে আনন্নান হারাম। মুনাফেকরে মাইয়াফুয়া বিয়া দন্নান হারাম। মুনাফেকরে ইদ্দে ফিতরা দন্নান হারাম। মুনাফেকরে কুরবানির চামড়া দন্নান হারাম। এই মুনাফেকরে ঘিরিনা গরিবা দে হডিল্যা জানো নি? আঁড়িবার সমত অন্তত ফক্ষে ছায়া বেড়াই বাম ঠেঙর ফঅর মুড়ি দিয়ে অইলেও উড়ি দিবা। ঠিক। ডেন ঠেঙর ন। বাম ঠেঙর ফঅর মুড়ি দিয়ে মুনাফেকর ছায়া উড়ি দিবা। ডেন ঠেঙ দি ন। সালাতুন ইয়া। দুশমনে রসুল, দুশমনে রসুলরে চিনি ন ফাইল্যে তো ইমানদার বনি ন ফারিবো। কারণ বড় গরি তুই ইমান হারাই ফেলাইবো দে ইতাল্লাই ফরিয়রে। ইমাম শেরে বাংলা হুজুর জীবনভর ইন বলে আত তুলাইতো, এডিল্যা তুলা আত তুলাইতো। ওরা তোরা ওয়াবিরে মাইয়াফুয়া ন দিবি নি হ, এত্তুন ন আনিবি নি হ, ওরা ইতারে ডেলি সালাম ন দিবি নি হ, ইদ্দে ফিতরা ন দিবি, কুরবানির চামড়া ন দিবি, ইতা মইল্যে ইন্না লিল্লাহ ন হবি, ওরা ইতার জানাজা ন যাবি, ইতার মেজ্জানত ন যাবি, ইতার কবরর মাঝে ন থুয়াবি। এতাল্লাই সুন্নি অলরে হইদ্দে, ও মাইজভান্ডারি অল, অনরার কবরস্থানত হনোদিন উগ্গুয়া ওয়াবি কবর ন দিবা। ঠিক আছে। তোঁয়ারা তো আহাক্কু কেন গইজ্জুম, আহাক্কু, তো মুতল্লি হদে কেন গইজ্জুম, ওডো ইতার খালতো ভাই কা গলাই দে। ঠিক আছে। সমস্ত কবরওয়ালা বলে আজাবত থাইবো ইতার কারণে। কারণ ইয়ান দি অউন যদি দঁ দঁ গরি জ্বলে, সেগনা বাজে রে ওয়া। তে ওয়াবির শাস্তির কারণে আহলে কবর অল শান্তি থাইতো ন। এতাল্লাই হনো ওয়াবি সুন্নির কবরস্থানত দফন ন গরিবে। ইতারা হয় দে, ইন এন হুজুর হয় দে রে। ইতারা মানুষ নয় নে। তোরা গরি বেশ কম আছে দে রে। ইয়ানা বলি, ইয়ানি। বুড়া ইমান না দলে, হয় দে তোরা গরি বেশ কম আছে দে রে। বুড়ো ইনে বেশ কয় আর দোয়ানো দোয়ানো বই। ই মানুষ নয় নে, তোরা গরি। গালদি গুয়া আইবো। এডিল্যা হনো বুড়ো যদি হই দেয়, তোরা গরি বেশ কম। গালদি গুয়া আইবো দে তোর কলমা আইস্তো ন বুলি হর। ইমান বউত বড় জিনিস। ইমান লইয়েরে থাকো, উম্মি মানুষ অইলেও ইমান লই যদি থাইত্তারো, কি অইবো হই হইত্তারো নি? আঁর কিতাব ফুয়াই এরিয়া ফেলিলাম, আর তো মুখস্থ হইর। হুনো। ألا ومن مات على حب محمد وآل محمد। হনো কেউ যদি মারা গেইয়্যে রসুলর মহব্বতান অন্তরত লইয়েরে, রসুলর ভালোবাসান অন্তরত লই, অথবা রসুলর আওলাদ অলর ভালোবাসা অন্তরত লই। নবীর আওলাদ ন চিনো অনরা? অনরার পীর মুর্শিদ, ই নবীর আওলাদ ন? অবশ্যই। আর গউস ভান্ডারী নবীর আওলাদ ন? অবশ্যই। তো ইতারা নবীর আওলাদ ন চিনো? হনো কেউ যদি নবীরে ভালোবাসে, অথবা নবীর আওলাদরে ভালোবাসে, হদে ইবা মরিলি, এ মরি গেইয়্যে, হদে ইবারে আল্লায় ফইল্যা বেহেস্ত দিবো দে, হত আনন্দ রাখিবো জানো নি? হদে বেহেস্তর মাঝে third class, second class, first class, upper class আছে। তোঁয়ারে আপার ক্লাসর বেহেস্তি বানাইবো দে, হডিল্যা জানো? নতুন স্বামী স্ত্রী ফইল্যার দিন কামরাত দিলে যেডিল্যা আনন্দমুখর অবস্থাত থাকে, তুঁই সারা জিন্দেগি বেহেস্তত এডিল্যা আনন্দত থাকিবা। কি কারণে? নবীরে ভালোবাসলি। হনো কি কারণে? এই নবীরে ভালাবাসে দে ইয়ান দেহা যায় দে কি? সুন্নি অলে হা, নবীর নাম উনিলে উগ্গা চুম অইলেও হা। হায় নে? চুম হায় নে? চাই হঅ তো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। দুয়া উগ্গা ন হায়, আঁই দেক্কি। এডে ভিতরে ভিতরে ওয়াবি বইস্যে। আঁই দেক্কি। তো উনো। হদ্দে এডিল্লা যারা চুম হাইয়্যে। আঁর নবী হদ্দে উম্মত রে, তোর ভিতরে গভীর ভালোবাসা, তোর গভীর ভালোবাসা যিয়ান, ইয়ানর নাম ইমান। সুতরাং তুই যেত্তে ইমান লই যাবি গই, খালি আমলর কারণে যদি চাইর আনার লাই, দুই আনার লাই, সোয়া আনার লাই ঠেকি যাস, বেহেস্তত যাই ন ফারস, এই সমত আঁই নবী কি গইজ্জুম জানস না? وجبت له شفاعتي يوم القيامة. তোরে বহর গরি ধরিয়েরে, আলগাইয়েরে বেহেস্তত ফোঁছাই দঅন, ইয়ান আঁই নবীর লাই ওয়াজিব। উদে উগ্গা চুম হাইয়্যে দে ইয়ানর লাই। আবার খালি উল্টো ব্যাখ্যা গরিবো। নমাজ কালাম ন ফইজ্জো, উদে চুম হাইয়্যো। খানকি জনানত্তুন খারাপ ওয়াবির মুলুই অকল। আঁই কি নমাজ ফইত্তো মানা গইজ্জি না? ইয়ান স্পেশাল মহব্বত, ইয়ানর হতা হই দে না। অয় না? মাইনষে ওভার ডিউটি ন গরে? ওভার ডিউটি গইল্লে এডে বেতন বাড়ায় না ভাই? ডবল পায়। বেশি ভাই। وجبت له شفاعتي يوم القيامة. কিয়ামতর মাঠত আঁর লাই ওয়াজিব তোরে বেহেস্তত দঅন। তে এডিল্লা চুম হাই দে ইনরে, এই দেলোয়ার হোসেন সাঈদী। ইতে মিউনিসিপ্যালিটির কলেজর মাঠত, তারা জামিয়াত ফরি 1983-ত, আঁই 82-ত I title second ইয়ারত, 83-ত টাইটেল পাস গইজ্জি। এত্তে দেলাইয়ে তফসির মাহফিল গইত্তো আইয়েরে কলেজিয়েটর মাঠত, স্কুলর মাঠত, কি নাম হদ্দে, জাগায় জাগায় হদ্দে, হেই মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি উঠাইয়া কুকুর ডাকার মতো চু চু করেন কেন? দেলাইয়ে হইয়্যে দে। এই আর কুনু ভুলি গিয়ে গই। মা সুন্নিয়ে হঅ গই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি হয়। শেরে বাংলা হদ্দে এল্লে ন হইস ওডা, في نار جهنم خالدين أبدا أبدا, ইয়ান হবি দে। ইতে সইপ্পে, আঁডা যে বুইজ্জে সইপ্পে, ইতে হনো বাংলাও ন জানে, উর্দু ন জানে, ইতার গালি আর আরামি। এই বেটারা, তোমরা আঙ্গুল উঠাইয়া চুমা খান কেন বেটারা? ইনো জাহান্নামর ছাড়া ইনোর জাগা জন্নতত অইবো না? এতল্লাই দুনিয়াত ইনোর জাহান্নাম দেহা গিয়ে সব। এই সইপ্পে মরিবার সময় মাইর খাই খাইয়েরে মইজ্জে। বেইজ্জত অইয়েরে মইজ্জে। এ বাবুনগরী, বাবুনগরী হইয়্যে দে, মাজার বেগ্গুন লাইত্তে ভাঙ্গি ফেলাইয়ুম আঁরার সরকার ক্ষমতাত আইলে। আস্তে আস্তে ইতে ঠ্যাং ইয়ান ভিতরে ভিতরে নিয়ত গইজ্জিল দে হন ঠ্যাঙে লাইত্তে অইবো। ঠ্যাং ইয়ান যাতে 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 গুড়া গিয়ে গই। গিয়ে না? এদ্দুর আন্দাজ হাইট্টি, সিঙ্গাপুর না মালয়েশিয়া যাই। ও আর ইন ফরিবো না, হদ্দে না ফইত্তো ন। মাসখানিক বাদে আবার টনটনি ঝনঝনি বাড়ি গিয়ে আবার গিয়ে। হদ্দে হুজুর আত্তর আবার হাডি দি। আর ইন ফরিবো না, হদ্দে ইন ফইত্তো ন। আবার যেত্তে গিয়ে, হদ্দে হুজুর আঁরা এডিল্লা রুগী বউত ফাই, অনর ডইল্লা রুগী তো ন ফাই। আঁরা তোরা বারাই হাট্টি দি ন টনটনাইবার লাই। ইয়া টনটনার কা? ইয়া টনটনার কা? হদ্দে তুঁই হনো বদদোয়া লইয়্যো, তুঁই নিজে নিজে চঅ গই। হয় তো ইয়া হদ্দুর হাডিবা, হদ্দে আঁরার হাইট্টুম দে আর জাগা নাই, এবেলা তোঁয়ার নুনুর গোড়া দি ফেলাই দিম নে। এ ঠ্যাং ছাড়া গিয়ে কিন্তু বাবুনগরী। ঢাকা বায়তুল মোকাররমের ইমাম ওবায়দুল হক, মিলাদুন্নবীর চান উলিলে এডে বউত মন্ত্রী মিনিস্টার থাইকতো, ইতে মিলাদুন্নবীর বিরুদ্ধে গেছা হইতো। ফখরুদ্দিন সরকার আইস্যে ইতারে মসজিদত্তুন দুঁরাইয়্যে, ইতে স্ট্রোক গরি মারা গিয়ে। মারা গিয়ে ফেড ইবা অনন ফুলতে, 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 ঢাকত ইন্দি বরফ দিয়ে, এতর বরফ। ইন্দি আলমিরাওয়ালা বরফ ইন, ইন্দি এক্কান, ফেডর উদ্দি এক্কান দি, এডিল্লা ফেলে আতাশ টুয়া ছাড়ি দিয়ে, আইজো ফোয়ালর ফেসবুকত আছে। ফেড ফুলি যার। এ দেলাইয়া মইজ্জে, ইতার ফেড ইবা অনন ফুলতে ফুলতে এনে অর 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 ফাখানা বাইর অর। গাড়ি ফুরাই ফেলের, গাড়ি যিয়ানত লয় ইয়ান এক্সিডেন্ট অর। খোদার গজব নয়? তো কেনে তোরা ইনরে ভালা মানুষ কস উডো? আঁর নবীর বিরুদ্ধে যে হইয়ে, ইতে ইমান লই মরিত ফাইত্তো ন। আর আঁর নবীর ফক্ষে যে হইয়ে, ইতে উম্মি মানুষ অইলেও, ইতার কি অবস্থা হুনো। হয়তো তোঁয়ারা বেহেস্তত লাগিবো দে, এড়িলে আনন্দমুখর অবস্থাত মারা গেলে কবরত দিলে তোঁয়ারে বেয়াগ্গুন আই যাইবো গই, কিন্তু তোঁয়ার কবরর লয় বলে দুইয়ান দরজা গরি দিবো দে। তোঁয়াত্তে মনে হদ্দে এহন বেহেস্ত যাইবার লাই, ডাইরেক্ট এই দরজা দি যাইবা, ওই দরজা দি আইবা, সারাদিন বেহেস্তত বসবাস গরিবার লাই তোঁয়ার কবররে আল্লাহ এড়িলে ব্যবস্থা গরি দিবো। লাহু কবরিহি বাবান ইলাল জান্নাহ। আর কি বুনো? হদে কবর দিয়েরে তো বেয়াগ্গুন আই ফেলে। 4 দিন ভর ফোয়াছা গেল, আস্তে আস্তে মায়া মহব্বত হমি ন যায় কি না? হদে ফেরেস্তা হদুন আইবো দে, ডেলি ডেলি নতুন নতুন ফেরেস্তা আইবো দে। তুঁই উম্মি মানুষ অইলে কি অইবো? তুঁই নবীরে মহব্বত গইত্তা, তুঁই নবীর নামে চুমা খাইতা, তুঁই জশ্নে জুলুস গইত্তা, তুঁই ঈদ মিলাদুন্নবী গইত্তা, আঁড়া বাজারে নবীর বিরুদ্ধে কিয়া হইলে বম লইয়েরে ফাঁসাফাঁসি গইত্তা দে। তোঁয়ার কবরে বেড়াই ফেরেস্তা অলর মাজার বানাই দিবো। ডেলি ডেলি ফেরেস্তা আইয়েরে তোঁয়ার কবর জিয়ারত গরিবো। ইন দরকার নাই। খালি নমাজ দেহা দে না? না, নমাজ ন ফরে। সুন্নি অলে নমাজ ন ফরে। সুন্নি অলর এক অক্ত নমাজত্তুন 1 কোটি বছরত্তুন ভালা। কিয়া? সুন্নি অলে ইমান লইয়েরে নমাজ ফরে। তুই বেইমান অইয়েরে নমাজ ফরস। ঠিক না বেঠিক? ইমান লই থাইবে, ইমান লই। শেষ প্রান্তে আল্লাহর মাহবুব রসুল সাল্লাল্লাহু আলাইহি সাল্লাম ইবারে যেত্তে বলে, আমেনা খাতুনত্তুন তশরিফ আইন্যুন। আমেনা খাতুন দেখেদ্দে, ফইল্যা দুইয়ান কদম মোবারক তৈয়ার অইয়ে। চামড়া ফইজ্যে দিয়ে চামড়া। কদম দুনোয়ান জমিনত্তু এই মত্তর। আল্লাহ ডাক দি, বন্ধুরে, লা উকসিমু বিহাযাল বালাদ ওয়া আনতা হিল্লুন বিহাযাল বালাদ। শহর ইয়ান এতদিন আঁর হাছে দামি ন আছিল। ও বন্ধু, তোঁয়ার কদম ফরনর হারনে আজিয়া মক্কা শহর ইয়ান আঁর হাছে দামি অই গেইয়ে। আঁই খোদাই এই শহরর নামে কসম খাই। রান ফইয্যন্ত অইয়ে, চামড়া ফিন্দির দেরি। আমেনা খাতুনে হদ্দে, চোখ ঘুম আই গেইয়ে, আঁই আর ন দেইলাম। হতন বাদে দেইদ্দে, উগ্গা শব্দ আঁর ঘুম ভাঙ্গি দিয়ে। রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। ওমা, এই শব্দ ইবা হত্তুন আইয়েদ্দে রে? চোখ খুলি চাদ্দে কি সুন্দর নুরানি ফুতুল উগ্গা। ইবার গর উদ্দি বেহেস্তর পোশাক পরিধান গরা আছে। হুয়া মালবুসুন বিলিবাসিল জান্নাহ। বেহেস্তি পোশাক ফিন্দি ফোয়া উগ্গা সইদার মইধ্যে কি সুন্দর বালাগত ফসাহত দিয়েরে হদ্দে, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। আর ইনে দুনিয়াত আরি ওয়া ওয়া হাঁদিতে তো ন জানে। আমেনা খাতুন দুঁর দি, ফোয়া ইবা হোলত লইয়ে ননাই গরিবার লাই। ওমা, ইবার আগে আগে আসমানত্তুন দুইয়ান নুরানি আত আইস্যে। আইয়েরে বলে, ফোয়া ইবার তলদি আত দিয়েরে এনে লই যার গই। ওবা, এহন আঁর ফোয়ারে উন্মিক্কা নিতে গেলে কুদে? ওবা, আঁই ননাই আদর ন গইজ্যুম, আঁর হইলজা ন বাজে, হইলজা ঠান্ডা ন গইজ্যুম? আমেনা, উত্তুন আওয়াজ আইয়ের। কামরা যিয়ানত্তুন বাইর অইয়্যো ইয়ানত তাড়াতাড়ি ঢুকি যও গই। কিয়াল্লা কথাবার্তা ন হইয়ো 3 দিন ভর, 3 দিন ভর তুঁই রোজা রাইক্যো। অনে 3 দিন ফরে তোঁয়ার বুকর ভুতর তোঁয়ার আমানত ফেরত ফাইবা। রোজা কা রাইকতো কয়? তইলে বুঝা দিবা নাফাক ন অয়। হন আইবে নাফাক? আঁরার মাথা রোজা তাইলে ইবা অবা অই যাইবো গই। আর আঁর রসুলর মারে রোজা রাইকতো হর কিল্লা? বুঝা দিবা হনো দিন লোফানি ন আছিল। নূর, বড় গরি হও সুবহানাল্লাহ। আবার আরশত লই যাইয়েরে হদ্দে, বন্ধুরে, কিল্লা আন্নি জানো? দুনিয়ার মাঝে নবজাত শিশু গেলে, এবারে আজান দেওন ফরে, এবারে মধু খাবান ফরে, এবারে নাম রাখন ফরে। ও বুগার বন্ধুরে, আজান দিবো দে, মধু খাবাইবো দে, এবা এহন কলমা ফরাইবো দে, এবা এহন। এতাল্লাই বেয়াগ্গিন আঁই খোদাই গরিবার লাই, বন্ধু, তোঁয়ারে লই আইস্যি দে। এতাল্লাই যেদিন নিয়ে গই, এদিন বলে 9 তারিখ। এদিন রবিউল আউয়াল ক তারিখ? নিয়েরে আল্লায় হদ্দে, ফেরেস্তা বেয়াগ্গুন আই। বেহেস্তর দুয়ারত ফতাকা গার, বাইতুল মামুরর দুয়ারত ফতাকা গার, আরশর দুয়ারত ফতাকা গারি দে। আরে, সব রোড ঘাট সাজাই ফেলে দে। আঁই আজ ফটিকছড়িত্তুন আইদ্দি। ফটিকছড়ির রোড ইবে। ইন্দি চন্দনাইশর রোড গাছবাড়ি উজো। এন সাজাইয়ে দে। কেন আনন্দ লাগের, বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে সাজাই ফেলা, সাজাইয়েরে বেলা আরো জুলুস গর, বন্ধুরে লইয়েরে, একটানা 3 দিন জুলুস গইজ্জুম আঁরা, বড় গরি হঅ, সুবহানাল্লাহ। সবসে আওলা আমার, সবসে, ধরি, ধরি, ধরি। اپنے مولا کا پیارا ہمارا نبی، دونوں عالم۔ সবসে আঁরারে ঢুইল্যে দে না? ও, আঁরারে ঢুইল্যে দে না? আঁই কি ঢুইলতো হই নে? আঁই তো ফইত্তো হই দে না? ঢুলিলে কা? হদ্দে হুজুর, আব্বায় যে ও দে এব্বারে বুজুর্গ না? চাই এডে যদি তেরে উগ্গুয়া ওয়াবি আলেম আইস্তো, দেখতাম ইন্দি নুয়ল দিয়েরে গোড়া দিয়ে যে, এডে দিয়ে আবাই উগ্গুয়া দিয়ে, ইন্দি সোনালি রঙর চকচক চকচক গরের, বললে বুক, ইন্দি ফানর বাট্টা, ইন্দি ফানর খাই, একবারে চেহারা গরিল্যে। ইন মুনাফেক বুলি হদ্দে। এই মুনাফেক যেত্তে মইজ্জে, তহন ইবার ফোয়া বলে বেগ্গুন সাহাবা। ফোয়া বেগ্গুন কি? ইতারা রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, আঁর বাপ বড় মুনাফেক আছিল। দুনিয়া ফাঁসা মুনাফেক আছিল ইবা আঁর বাপ। আঁর বাপ জাহান্নামি। একবারে জাহান্নামর নিম্নস্থলে আঁর বাফর জাগা। হঅ না বা, إن المنافقين في الدرك الأسفل من النار। মুনাফেক আঁর বাফর দরজা জাহান্নামর নিম্নস্থলে। ফোয়ালর বক্তব্য। কিন্তু আঁর বাফরে যদি বেহেস্ত গরন ফরে, বেহেস্তি বানান ফরে, এক্কান উফায় আছে। হদ্দে ইয়ান কি? হদ্দে ইয়ান অইয়্যে দে, আঁর নুরুন নবী যদি আঁর বাফরে মাফ গরি দে, এবং আঁর নুরুন নবী যদি আঁর বাফর জানাজান ফরাই দে, তইলে আজিয়াত্তুন আঁর বাফ আবার বেহেস্তি। ইয়া রাসূলুল্লাহ, অনে যদি জানাজা ফরি দঅ, আর অনে যদি আঁর বাফরে মাফ গরি দঅ, যেতর মুনাফেক অইবো না কেন, আঁর বাফ আজি আবার বেহেস্তি অই যাইবো। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে নিজাব, ভালা ন হয়, মন্দ ন। আস্তে গরি হঅ চুল লইয়েরে বাইর অর। ইয়া জানাজাত যাইবো দে রসুল। হযরত ওমরে হদ্দে, আরে, ওমর বলে ফিছদি আছে। আরে, আঁর নবী ন জানে না ইতে হতর মুনাফেক? আঁর নবীত্তু হতিক্কিন এলম আছে। নবী বেয়াক্কিন জানে। এত বড় মুনাফেকি গইজ্জে দে ইতে। আঁর নবীরে এত হষ্ট দিয়ে দে। তারফরেও কিল্লা আঁর নবী জানাজা ফইত্তো যাদ্দে? অবুক, আঁই তো নবীরে মানা গইল্লে বেয়াদবি অইবো। অ রসুল, অনে ন যাইয়ো, আঁই হইত ফাইত্তাম ন, ইয়ান বেয়াদবি অইবো। তহন নবীরে ন হর, ওমরে আল্লারে হর, আল্লাহ, ও আল্লাহ, তোর হাবিবে হতর মুনাফেকর জানাজা ফইত্তো যাদ্দে হন নি আল্লারে। আঁই তো বেয়াদবি অইবো দে মানা গরি ন ফারির। আল্লাহ, তুই ইক্কিনি হঅস না তোর বন্ধুরে, এই মুনাফেকর জানাজাত ন যাইবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। আসলে রসুল যাদ্দে ন। খোদার কোরআন আইয়্যনর লাই ব্যবস্থা গরেদ্দে। আল্লাহ হদ্দে, জিবরিল, দুঁর দে, এহন আঁর বন্ধুর সামনে যাইয়েরে থিয়াই যা গই যা। কি হবি হইত ফারস নি? বিসমিল্লাহির রহমানির রহিম। ولا تصل على أحد منهم। বন্ধুরে, এই মুনাফেক নয় শুধু, ইতার ডইল্যা মুনাফেক জমিনত কিয়ামত ফইয্যন্ত বউত থাইবো। গালত বেশ গরি দাড়ি থাইবো, মাথাত গোঁড়া থাইবো, আতত তসবি থাইবো, লাম্বা জুব্বা থাইবো। কিন্তু অ বন্ধু, মিলাদুন নবীর চান উডিলে ইতে জাগায় জাগায় দুর্গা পূজার লই মিলাই দিবো। জাগায় জাগায় দুর্গা পূজার লই। এদিন আঁই জুমাত আইদ্দি শহরত, চানগাজী জামে মসজিদত আঁই জুমা ফরাই, খালামিয়া বাজার। আঁর ড্রাইভার আছে। হ্যালো, হুজুর, অনরার পূজা তো শুরু অইয়্যে ফানলার। ইয়া, ফোয়ালে ইন গরের দিন পূজা বুলি হদ্দে। ওয়াবি। তই আঁই হই দে, তোরার মুরুব্বি অলে ফুজো হইতে তোরা ন হবি নে? তোরার বড় মুরুব্বি আছিল নি? ইবা মোত্তর বড় সিদ্দিক্কা, এমএলএ। ইতে সব সময় ফুজো হইতো কি? در حقیقت بات پوزا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। তোরার মুরুব্বি ফুজো হইয়ে, তোরা ফুজো ন হবি না? আচ্ছা, আচ্ছা, তো দুর্গা পূজা চলে। এত তোরা ওয়াবি অলে কোনোদিন কিছু ন হস, ন মাতিতস। মিলাদুন নবী যখন শুরু অয়, তোরা ফল যাস গই, শেষ পর্যন্ত তোরার গালদি ফুজো বাইরে যাগই। ইন বেগ্গুন মুনাফেক না? ওয়া মুনাফেক না? ولا تصل على أحد منهم। ও বন্ধু, ইতে ন, কিয়ামত ফইয্যন্ত এডিল্লা মুনাফেক যেত্তে আইবো, হনকিয়ার জানাজা ন ফইজ্জু, مات أبدا। ইতারা হামিশাল্লাই মরি গিয়ে গই, ইনুল্লাই জানাজা ফরন দরকার নাই, ইন জাহান্নামি, হামিশাল্লাই মরা। বন্ধুরে, আবার কিয়া আদর গরি ধইল্লি, বেড়াই ধইল্লি, এই মুনাফেকর কবরত ন থিয়াইয়ো। আর বন্ধু যুদি মুনাফেকর কবরত থিয়াই যাগই জিয়ারত গরে, তখন আঁত্তু ইতারে মাফ গরি দঅন ফরিবো। এতাল্লাই বন্ধুরে, ولا تقم على قبره। মুনাফেকর জানাজা তো ন ফরিবা, ন ফরিবা। মুনাফেকর কবরত কোনোদিন, ও বন্ধু, জিয়ারতর উদ্দেশ্যে ন থিয়াইবা। সুবহানাল্লাহ। ও কোরআন শরীফর আয়াত আবু সাব। ইন কোরআন শরীফর আয়াত তো। আঁরা হইলে তো গাইল্লে, গাইল্লে। ইয়াইন গাইল্লে। কোরআন শরীফর আয়াত হই দে না। এতাল্লাই মুনাফেকর জানাজা ফরন হারাম। মুনাফেকর কবর জিয়ারত গরন হারাম। এতাল্লাই মুনাফেক মরিলে ইন্না লিল্লাহ হঅন হারাম। মুনাফেকর মেজ্জানত যন হারাম। মুনাফেকর মাইফোয়া ঘরর দুয়ারে আনন্নান হারাম। মুনাফেকরে মাইফোয়া বিয়া দন্নান হারাম। মুনাফেকরে ইদ্দে ফিতরা দন্নান হারাম। মুনাফেকরে কুরবানির চামড়া দন্নান হারাম। এই মুনাফেকরে ঘিরিনা গরিবা দে হডিল্লা জানো নি? আঁড়িবার সমত অন্তত ফক্ষে ছায়া বেড়াই, বাম ঠেঙ্গর ফঅর মুড়ি দিয়ে অইলে উড়ি দিবে। ঠিক। ডেন ঠেঙ্গর ন। বাম ঠেঙ্গর ফঅর মুড়ি দিয়ে মুনাফেকর ছায়া উড়ি দিবে। ডেন ঠেঙ্গ দি ন। সালাতুন ইয়া। দুশমনে রসুল, দুশমনে রসুলরে চিনি ন ফাইল্লে তো ইমানদার বনি ন ফারিবে। কারণ বড় গরি তুই ইমান হারাই ফেলাইবে দে ইতার লগে ফরিয়রে। ইমাম শেরে বাংলা হুজুর জীবন ভর ইন বলে আত তুলাইতো, এডিল্লা তুলা আত তুলাইতো। ওরা তোরা ওয়াবিরে মাইফোয়া ন দিবি নি হ, এত্তু ন আনিবি নি হ, ওরা ইতারে ডেলি সালাম ন দিবি নি হ, ইদ্দে ফিতরা ন দিবি, কুরবানির চামড়া ন দিবি, ইতা মইল্লে ইন্না লিল্লাহ ন হবি, ওরা ইতার জানাজা ন যাবি, ইতার মেজ্জানত ন যাবি, ইতার কবরর মাঝে ন থুয়াবি। এতাল্লাই সুন্নি অলরে হইদ্দে, ও মাইজভান্ডারি অল, অনরার কবরস্থানত হনোদিন উগ্গুয়া ওয়াবি কবর ন দিবে। ঠিক আছে। তোঁয়ারা তো আহাক্কু কেন গইজ্জুম, আহাক্কু, তো মুতল্লি হদে কেন গইজ্জুম, ওডো, ইতার খালতো ভাই কা গলাই দে। ঠিক আছে। সমস্ত কবরওয়ালা বলে আজাবত থাইবো ইতার কারণে। কারণ ইয়ান দি অউন যদি দঁ দঁ গরি জ্বলে, সেগনা বাজে রে ওয়া। তে ওয়াবির শাস্তির কারণে আহলে কবর অল শান্তি থাইতো ন। এতাল্লাই হনো ওয়াবি সুন্নির কবরস্থানত দফন ন গরিবে। ইতারা হয় দে, ইন এন হুজুর হয় দে রে। ইতারা মানুষ নয় নে। তোরা গরি বেশ কম আছে দে রে। ইয়ানা বলি, ইয়ানি। বুড়া ইমান না দলে, হয় দে তোরা গরি বেশ কম আছে দে রে। এ বুড়ো ইনে বেশ কয় আর দোয়ানো দোয়ানো বই। ই মানুষ নয় নে, তোরা গরি। গালদি গুয়াইবো। এডিল্লা হনো বুড়ো যদি হই দেয়, তোরা গরি বেশ কম। গালদি গুয়াইবো দে তোর তো কলমা আইস্তো ন বুলি হর। ইমান বউত বড় জিনিস। ইমান লইয়েরে থাকো, উম্মি মানুষ অইলেও ইমান লই যদি থাইত ফারো, কি অইবো হই হইত ফারো নি? আঁর কিতাব আঁই এরিয়া ফেলাইলাম, আঁর তো মুখস্থ হইর। হুনো। ألا ومن مات على حب محمد وآل محمد। হনে কেউ যদি মারা গেইয়্যে রসুলর মহব্বতান অন্তরত লইয়েরে, রসুলর ভালাবাসান অন্তরত লই, অথবা রসুলর অওলাদ অলর ভালাবাসা অন্তরত লই। নবীর আওলাদ ন চিনো অনরা? অনরার পীর মুর্শিদ ই নবীর আওলাদ ন? অবশ্যই। আর গাউস ভান্ডারী নবীর আওলাদ ন? অবশ্যই। তো ইতারা নবীর আওলাদ ন চিনো? হনে কেউ যদি নবীরে ভালাবাসে, অথবা নবীর আওলাদরে ভালাবাসে। হদে ইবা মরিলি, এ মরি গেইয়্যে, হদে ইবারে আল্লায় ফইল্লা বেহেস্ত দিবো দে, হত আনন্দ রাখিবো জানো নি? হদে বেহেস্তর মাইজ্জে third class, second class, first class, আফার ক্লাস আছে। তোঁয়ারে আফার ক্লাসর বেহেস্তি বানাইবো দে, হডিল্লা জানো? নতুন স্বামী স্ত্রী ফইল্লার দিন হামরাত দিলে যেডিল্লা আনন্দমুখর অবস্থাত থাকে, তুঁই সারা জিন্দেগি বেহেস্তত এডিল্লা আনন্দত থাকিবা। কি কারণে? নবীরে ভালাবাসিলি। হনা কি কারণে? এই নবীরে ভালাবাসে দে ইয়ান দেহা যায় দে কি? সুন্নি অলে হা, নবীর নাম উনিলে উগ্গা চুম অইলেও হা। হায় নে? চুম হায় নে? চাই হঅ তো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। দুয়া উগ্গা ন হায় আঁই দেক্কি। এডে ভিতরে ভিতরে ওয়াবি বইস্যে। আঁই দেক্কি। তো উনো। হদে এডিল্লা যারা চুম হাইয়্যে। আঁর নবী হদে উম্মত রে, তোর ভিতরে গভীর ভালাবাসা, তোর গভীর ভালাবাসা যিয়ান ইয়ানর নাম ইমান। সুতরাং তুই যেত্তে ইমান লই যাবি গই, খালি আমলর কারণে যদি চাইরানর লাই, দুইয়ানর লাই, চুয়ানর লাই ঠেকি যস, বেহেস্তত যাই ন ফারস, এই সমত আঁই নবী কি হইয়্যুম জানন না? وجبت له شفاعتي يوم القيامة। তোরে বহর গরি ধরিয়েরে, আলগাইয়েরে বেহেস্তত ফোঁছাই দঅন, ইয়ান আঁই নবীর লাই ওয়াজিব। উদে উগ্গা চুম হাইয়্যে দে ইয়ানর লাই। আবার খালি উল্টো ব্যাখ্যা গরিবো। নমাজ কালাম ন ফইজ্জো, উদে চুম হাইয়্যো। খানকি জনানত্তুন খারাপ ওয়াবির মুলুই অল। আঁই কি নমাজ ফইত্তো মানা গইজ্জি না? ইয়ান স্পেশাল মহব্বত, ইয়ানর হতা হই দে না। অয় না? মাইনষে ওভার ডিউটি ন গরে? ওভার ডিউটি গইল্লে এডে বেতন বাড়ায় না ভাই? ডবল পায়। বেশি ভাই। وجبت له شفاعتي يوم القيامة। কিয়ামতর মাঠত আঁর লাই ওয়াজিব তোরে বেহেস্তত দঅন। তে এডিল্লা চুম হাই দে ইনরে, এই দেলোয়ার হোসেন সাঈদী। ইতে মিউনিসিপ্যালিটির কলেজর মাঠত, তারা জামিয়াত ফরি 1983-ত, আঁই 82-ত আঁই টাইটেল সেকেন্ড ইয়ারত, 83-ত টাইটেল ফাস গইজ্জি। এত্তে দেলাইয়ে তফসির মাহফিল গইত্তো আইয়েরে, কলেজিয়েটর মাঠত, স্কুলর মাঠত, কি নাম হদে জাগায় জাগায় হদে, হেই মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি উঠাইয়া কুকুর ডাকার মতো চু চু করেন কেন? দেলাইয়ে হইয়্যে দে। এই আর কুনু ভুলি গিয়ে গই। মা সুন্নিয়ে হঅ গই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি হয়। শেরে বাংলা হদে এল্লে ন হইছ ওডা, في نار جهنم خالدين أبدا أبدا, ইয়ান হবি দে। ইতে সইপ্পে, আঁডা যে বুইজ্জে সইপ্পে, ইতে হনো বাংলাও ন জানে, উর্দু ন জানে, ইতার গালি আর আরামি। এই বেটারা, তোমরা আঙ্গুল উঠাইয়া চুমা খান কেন বেটারা? ইনো জাহান্নামর ছাড়া ইনোর জাগা জন্নত অইবো না? এতল্লাই দুনিয়াতে ইনোর জাহান্নাম দেহা গিয়ে সব। এই সইপ্পে মরিবার সময় মাইর খাই খাইয়েরে মইজ্জে। বেইজ্জত অইয়েরে মইজ্জে। এ বাবুনগরী হইয়্যে দে, মাজার বেগ্গুন লাইত্তে ভাঙ্গি ফেলাইয়ুম, আঁরার সরকার ক্ষমতাত আইলে। আস্তে আস্তে ইতে ঠ্যাং ইয়ান ভিতরে ভিতরে নিয়ত গইজ্জিল দে, হন ঠ্যাঙে লাইত্তে অইবো, ঠ্যাং ইয়ান যাতে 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 গুড়া গিয়ে গই। গেইয়্যে না? এদ্দুর আন্দাজ হাইট্টি, সিঙ্গাপুর না মালয়েশিয়া যাই। ও আর এইন ফরিবো না? হদে না, ফইত্তো ন। মাসখানিক বাদে আবার টনটনি ঝনঝনি বাড়ি গিয়ে আবার গেইয়্যে। হদে হুজুর, আত্তর আবার হাডি দি। আর এইন ফরিবো না? হদে এইন ফইত্তো ন। আবার যেত্তে গেইয়্যে, হদে হুজুর, আঁরা এডিল্যা রুগী বউত ফাই, অনর ডইল্যা রুগী তো ন ফাই। আঁরা তোরা বারা হাট্টি দি ন টনটনাইবার লাই। ইয়া টনটনার কা? ইয়া টনটনার কা? হদে তুঁই হনো বদদোয়া লইয়্যো, তুঁই নিজে নিজে চঅ গই। হয় তই ইয়া হদ্দুর হাডিবা? হদে আঁরার হাইট্টুম দে আর জাগা নাই, এবেলা তোঁয়ার নুনুর গোড়া দি ফেলাই দিয়ুম নে। এ ঠ্যাং ছাড়া গেইয়ে গই দে বাবুনগরী। ঢাকা বায়তুল মোকাররমের ইমাম ওবায়দুল হক, মিলাদুন্নবীর চান উলিলে এডে বউত মন্ত্রী মিনিস্টার থাইকতো, ইতে মিলাদুন্নবীর বিরুদ্ধে গেছা হইতো। ফখরুদ্দিন সরকার আইস্যে, ইতারে মসজিদত্তুন দুঁরাইয়ে, ইতে স্ট্রোক গরি মারা গেইয়ে। মারা গেইয়ে, ফেড ইবা অনন ফুলতে, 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 ঢাকত ইন্দি বরফ দি, এতর বরফ। ইন্দি আলমিরাওয়ালা বরফ ইন, ইন্দি এক্কান, ফেডর উদ্দি এক্কান দি, এডিল্যা ফেনা 28টুয়া ছাড়ি দিয়ে, আইজো ফোয়ালর ফেসবুকত আছে। ফেড ফুলি যার। এ দেলাইয়া মইজ্যে, ইতার ফেড ইবা অনন ফুলতে ফুলতে এনে অর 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 ফাখানা বাইর অর। গাড়ি ফুরাই ফেলের, গাড়ি যিয়ান লয় ইয়ান এক্সিডেন্ট অর। খোদার গজব নয়? তো কেনে তোরা ইনরে ভালা মানুষ কস ওডা? আঁর নবীর বিরুদ্ধে যে হইয়ে, ইতে ইমান লই মরিত ফাইত্তো ন। আর আঁর নবীর ফক্ষে যে হইয়ে, ইতে উম্মি মানুষ অইলেও, ইতার কি অবস্থা ন? হয়তো তোঁয়ারা বেহেস্তত লাগিবো দে, এডিল্যা আনন্দমুখর অবস্থাত মারা গেলে কবরত দিলে তোঁয়ারে বেগ্গুন আই যাইবো গই, কিন্তু তোঁয়ার কবরর লাই বলে দুইয়ান দরজা গরি দিবো দে। তোঁয়াত্তে মনে হদ্দে এহন বেহেস্ত যাইবার লাই, ডাইরেক্ট এই দরজা দি যাইবা, ওই দরজা দি আইবা, সারাদিন বেহেস্তত বসবাস গরিবার লাই তোঁয়ার কবররে আল্লায় এডিল্যা ব্যবস্থা গরি দিবো। লাহু কবরিহি বাবান ইলাল জান্নাহ। আর কি বুনো? হদে কবর দিয়েরে তো বেগ্গুন আই ফেলে। 4 দিন পর ফোয়াছা গেল, আস্তে আস্তে মায়া মহব্বত হমি ন যায় কি না? হদে ফেরেস্তা হদুন আইবো দে, ডেলি ডেলি নতুন নতুন ফেরেস্তা আইবো দে। তুঁই উম্মি মানুষ অইলে কি অইবো? তুঁই নবীরে মহব্বত গইত্যা, তুঁই নবীর নামে চুমা খাইত্যা, তুঁই জশনে জুলুস গইত্যা, তুঁই ঈদ মিলাদুন্নবী গইত্যা, আঁড়া বাজারে নবীর বিরুদ্ধে কিয়া হইলে, বম লইয়েরে ফাঁসাফাঁসি গইত্যা দে। তোঁয়ার কবরে বেড়াই ফেরেস্তা অলর মাজার বানাই দিবো। ডেলি ডেলি ফেরেস্তা আইয়েরে তোঁয়ার কবর জিয়ারত গরিবো। ইন দরকার নাই। খালি নমাজ দেহা দে না? না, নমাজ ন ফরে। সুন্নি অলে নমাজ ন ফরে। সুন্নি অলর এক অক্ত নমাজত্তুন 1 কোটি বছরত্তুন ভালা কিয়া? সুন্নি অলে ইমান লইয়েরে নমাজ ফরে। তুই বেইমান অইয়েরে নমাজ ফরস। ঠিক না বেঠিক? ইমান লইতে অইবে, ইমান লই। শেষ প্রান্তে আল্লাহর মাহবুব রসুল সাল্লাল্লাহু আলাইহি সাল্লাম ইবারে যেত্তে বলে আমেনা খাতুনত্তুন তশরিফ আইন্যুন। আমেনা খাতুন দেখেদ্দে, ফইল্যা দুইয়ান কদম মোবারক তৈয়ার অইয়ে। চামড়া ফইজ্যে দে চামড়া। কদম দুনোয়ান জমিনত্তু এই মত্তর। আল্লায় ডাক দি, বন্ধুরে, লা উকসিমু বিহাযাল বালাদ ওয়া আনতা হিল্লুন বিহাযাল বালাদ। শহর ইয়ান এতদিন আঁর হাছে দামি ন আছিল। ও বন্ধু, তোঁয়ার কদম ফরনর হারনে আজিয়া মক্কা শহর ইয়ান আঁর হাছে দামি অই গেইয়ে। আঁই খোদাই এই শহরর নামে কসম খাই। রান ফইয্যন্ত অইয়ে, চামড়া ফিন্দির দেরি। আমেনা খাতুনে হদ্দে, চোখ ঘুম আই গেইয়ে, আঁই আর ন দেইলাম। হতন বাদে দেইদ্দে, উগ্গা শব্দ আঁর ঘুম ভাঙ্গি দিয়ে। রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। ওমা, এই শব্দ ইবা হত্তুন আইয়েদ্দে রে? চোখ খুলি চাদ্দে কি সুন্দর নুরানি ফুতুল উগ্গা। ইবার গার উদ্দি বেহেস্তর পোশাক পরিধান গরা আছে। হুয়া মালবুসুন বিলিবাসিল জান্নাহ। বেহেস্তি পোশাক ফিন্দি ফোয়া উগ্গা সইদার মইধ্যে কি সুন্দর বালাগত ফসাহত দিয়েরে হদ্দে, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। আর ইনে দুনিয়াত আরি ওয়া ওয়া হাঁদিতে তো ন জানে। আমেনা খাতুন দুঁর দি, ফোয়া ইবা হোলত লইয়ে ননাই গরিবার লাই। ওমা, ইবার আগে আগে আসমানত্তুন দুইয়ান নুরানি আত আইস্যে। আইয়েরে বলে, ফোয়া ইবার তলদি আত দিয়েরে এনে লই যার গই। ওবা, এহন আঁর ফোয়ারে উন্মিক্কা নিতে গেলে কুদে, ওবা, আঁই ননাই আদর ন গইজ্জুম, আঁর হইলজা ন বাজে, হইলজা ঠান্ডা ন গইজ্জুম? আমেনা, উত্তুন আওয়াজ আইয়ের। কামরা যিয়ানত্তুন বাইর অইয়্যো ইয়ানত তাড়াতাড়ি ঢুকি যঅ গই। কিয়ল্লা কথাবার্তা ন হইয়্যো 3 দিন ভর, 3 দিন ভর তুঁই রোজা রাইক্যো। অনে 3 দিন ফরে তোঁয়ার বুকর ভুতর তোঁয়ার আমানত ফেরত ফাইবা। রোজা কা রাইকতো হয়? তইলে বুঝা দিবা নাফাক ন অয়। হন আইবে নাফাক? আঁরার মাথাত রোজা থাইলে ইবা অফা অই যাইবো গই। আর আঁর রসুলর মারে রোজা রাইকতো হর কিল্লাই? বুঝা দিবা হন আইদিন লৌফানি ন আছিল। নূর, বড় গরি হঅ সুবহানাল্লাহ। আবার আরশত লই যাইয়েরে হদ্দে বন্ধু রে, কিল্লাই আন্নি জানো? দুনিয়ার মাঝে নবজাত শিশু গেলে, এবারে আজান দেওন ফরে, এবারে মধু খাবান ফরে, এবারে নাম রাখন ফরে। ও বুগার বন্ধু রে, আজান দিবো দে, মধু খাবাইবো দে, এবা হন, কলমা ফরাইবো দে, এবা হন? এতাল্লাই বেয়াগ্গিন আঁই খোদায় গরিবাল্লাই বন্ধু, তোঁয়ারে লই আইস্যি দে। এতাল্লাই যেদিন নিয়ে গই, এদিন বলে 9 তারিখ। এদিন রবিউল আউয়াল ক তারিখ? নিয়েরে আল্লায় হদ্দে ফেরেস্তা বেয়াগ্গুন আই। বেহেস্তর দুয়ারত ফতাকা গার, বাইতুল মামুরর দুয়ারত ফতাকা গার, আরশর দুয়ারত ফতাকা গারি দে। আরে, সব রোড ঘাট সাজাই ফেলে দে। আঁই আজি ফটিকছড়িত্তুন আইদ্দি। ফটিকছড়ির রোড ইবে, ইন্দি চন্দনাইশর রোড গাছবাড়ি উজো। এন সাজাইয়ে দে। কেন আনন্দ লাগের, বড় গরি হঅ সুবহানাল্লাহ। হদ্দে সাজাই ফেলা, সাজাইয়েরে বেলা আরো আরো জুলুস গর, বন্ধুরে লইয়েরে একটানা 3 দিন জুলুস গইজ্জুম আঁরা, বড় গরি হঅ সুবহানাল্লাহ। সবসে আওলা আম্মা, সবসে ধরি, ধরি, ধরি। اپنے مولا کا پیارا ہمارا نبی دونوں سب سے۔ আঁরারে ঢুইল্যে দে না? ও আঁরারে ঢুইল্যে দে না? আঁই কি ঢুইলতো হই নে? আঁই তো ফইত্তো হই দে না? ঢুলিলে কা? হদ্দে হুজুর, আব্বাইজ্জে বাস। ও দে এব্বারে বুজুর্গ না? চাই এডে যদি তেরে উগ্গুয়া ওয়াবি আলেম আইস্তো। দেইকতাম ইন্দি নুয়ল দিয়েরে গোড়া দিয়ে যে, এডে দিয়ে আবাই অঙ্গ দিয়ে, ইন্দি সোনালি রঙর চকচক চকচক গরের, বললে বুক, ইন্দি ফানর বাট্টা, ইন্দি ফানর খাই, একবারে চেহারা গরিল্যে। ইন মুনাফেক বুলি হদ্দে। এই মুনাফেক যেত্তে মইজ্জে, তহন এবার ফোয়া বলে বেগ্গুন সাহাবা। ফোয়া বেগ্গুন কি? ইতারা রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, আঁর বাপ বড় মুনাফেক আছিল। দুনিয়া ফাঁসা মুনাফেক আছিল ইবা আঁর বাপ। আঁর বাপ জাহান্নামি। একবারে জাহান্নামর নিম্নস্থলে আঁর বাফর জাগা। হন বা, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মুনাফেক আঁর বাফর দরজা জাহান্নামর নিম্নস্থলে। ফোয়ালর বক্তব্য। কিন্তু আঁর বাফরে যদি বেহেস্ত গরন ফরে, বেহেস্তি বানান ফরে, এক্কান উফায় আছে। হদ্দে ইয়ান কি? হদ্দে ইয়ান অইয়ে দে, আঁর নুরুন নবী যদি আঁর বাফরে মাফ গরি দে, এবং আঁর নুরুন নবী যদি আঁর বাফর জানাজান ফরাই দে, তইলে আজিয়াত্তুন আঁর বাফ আবার বেহেস্তি। ইয়া রাসূলুল্লাহ, অনে যদি জানাজা ফরি দঅ, আর অনে যদি আঁর বাফরে মাফ গরি দঅ, যেতর মুনাফেক অইবো না কেন, আঁর বাফ আজি আবার বেহেস্তি অই যাইবো। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে নিজাব, ভালা ন হয়, মন্দ ন হয়। আস্তে গরি হঅর লইয়েরে বাইর অর। এ জানাজাত যাইবো দে রসুল। হজরত ওমরে হদ্দে, আরে, ওমর বলে ফিছদি আছে। আরে, আঁর নবী ন জানে না ইতে হতর মুনাফেক? আঁর নবীত্তু হতিক্কিন এলম আছে। নবী বেয়াক্কিন জানে। এত বড় মুনাফেকি গইজ্জে দে ইতে। আঁর নবীরে এত হষ্ট দিয়ে দে। তারফরেও কিল্লা আঁর নবী জানাজা ফইত্তো যাদ্দে? অবুক, আঁই তো নবীরে মানা গইল্লে বেয়াদবি অইবো। অ রসুল, অনে ন যাইয়ো, আঁই হইত ফাইত্তাম ন, ইয়ান বেয়াদবি অইবো। তহন নবীরে ন হর, ওমরে আল্লারে হর, আল্লাহ, ও আল্লাহ, তোর হাবিবে হতর মুনাফেকর জানাজা ফইত্তো যাদ্দে হন নি আল্লারে। আঁই তো বেয়াদবি অইবো দে মানা গরি ন ফারির। আল্লাহ, তুই ইক্কিনি হঅ না তোর বন্ধুরে, এই মুনাফেকর জানাজাত ন যাইবাল্লাই। বড় গরি হঅ, সুবহানাল্লাহ। আসলে রসুল যাদ্দে ন। খোদার কোরআন আইয়নল্লাই ব্যবস্থা গরেদ্দে। আল্লাহ হদ্দে, জিবরিল, দুঁর দে, এহন আঁর বন্ধুর সামনে যাইয়েরে থিয়াই যা গই যা। কি হবি হইত ফারস নি? বিসমিল্লাহির রহমানির রহিম। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম। বন্ধুরে, এই মুনাফেক নয় শুধু, ইতার ডইল্যা মুনাফেক জমিনত কিয়ামত পর্যন্ত বউত থাইবো। গালত বেশ গরি দাড়ি থাইবো, মাথাত গোঁড়া থাইবো, আতত তসবি থাইবো, লাম্বা জুব্বা থাইবো। কিন্তু ও বন্ধু, মিলাদুন নবীর চান উডিলে ইতা জাগায় জাগায় দুর্গা পূজার লই মিলাই দিবো। জাগায় জাগায় দুর্গা পূজার লই। এদিন আঁই জুমাত আইদ্দে শহরত, চানগাজী জামে মসজিদত আঁই জুমা ফরাই, খালামিয়া বাজার। আঁর ড্রাইভার আছে। হ্যালো, হুজুর, অনরার পূজা তো শুরু অইয়ে ফান লার। ইয়া, ফল ইন গরের দিন পূজা বুলি হদ্দে ওয়াবি। তই আঁই হই দে, তোরার মুরব্বি অলে পূজা হইতে তোরা ন হবি নে? তোরার বড় মুরব্বি আছিল নি? ইবা মোত্তর বড় সিদ্দিক্কা, এমএলএ। ইতে সব সময় পূজা হইতো কি? در حقیقت بات پوجا، فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। তোরার মুরব্বি পূজা হইয়ে, তোরা পূজা ন হবি না? আচ্ছা, আচ্ছা, তো দুর্গা পূজা চলে। এত তোরা ওয়াবি অলে কোনোদিন কিছু ন হস, ন মাতিতস। মিলাদুন নবী যখন শুরু অয়, তোরা ফল যাস গই, শেষ পর্যন্ত তোরার গালদি পূজা বাইর অই যাগই। ইন বেগ্গুন মুনাফেক না? ওয়া মুনাফেক না? ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম। ও বন্ধু, ইতে ন, কিয়ামত পর্যন্ত এডিল্যা মুনাফেক যেত্তে আইবো, হনকিয়ে জানাজা ন ফইজ্জো, মাতা আবাদা, ইতারা হামিশাল্লাই মরি গিয়ে গই, ইনুল্লাই জানাজা ফরন দরকার নাই, ইন জাহান্নামি, হামিশাল্লাই মরা। বন্ধুরে, আবার কিয়ায় আদর গরি ধইল্লি, বেড়াই ধইল্লি, এই মুনাফেকর কবরত ন থিয়াইয়ো। আর বন্ধু যদি মুনাফেকর কবরত থিয়াই যাগই জিয়ারত গরে, তখন আঁত্তু ইতারে মাফ গরি দঅন ফরিবো। এতাল্লাই বন্ধুরে, ওয়ালা তাকুম আলা কবরিহি। মুনাফেকর জানাজা তো ন ফরিবে, ন ফরিবে। মুনাফেকর কবরত কোনোদিন, ও বন্ধু, জিয়ারতর উদ্দেশ্যে ন থিয়াইবে। সুবহানাল্লাহ। ও কোরআন শরীফর আয়াত আবু সাব। ইন কোরআন শরীফর আয়াত তো। আঁরা হইলে তো গাইল্লে, গাইল্লে। ইন গাইল্লে। কোরআন শরীফর আয়াত হইদ্দে না। এতাল্লাই মুনাফেকর জানাজা ফরন হারাম। মুনাফেকর কবর জিয়ারত গরন হারাম। এতাল্লাই মুনাফেক মরিলে ইন্না লিল্লাহ হঅন হারাম। মুনাফেকর মেজ্জানত যন হারাম। মুনাফেকর মাইয়াফুয়া ঘরর দুয়ারে আনন্নান হারাম। মুনাফেকরে মাইয়াফুয়া বিয়া দন্নান হারাম। মুনাফেকরে ইদ্দে ফিতরা দন্নান হারাম। মুনাফেকরে কুরবানির চামড়া দন্নান হারাম। এই মুনাফেকরে ঘৃণা গরিবে দে হডিল্যা জানো নি? আঁড়িবার সমত অন্তত পক্ষে ছায়া বেড়াই বাম ঠেঙ্গর ফঅর মুড়ি দিয়ে অইলেও উড়ি দিবে। ঠিক। ডেন ঠেঙ্গর ন। বাম ঠেঙ্গর ফঅর মুড়ি দিয়ে মুনাফেকর ছায়া উড়ি দিবে। ডেন ঠেঙ্গ দি ন। সালাতুন ইয়া। দুশমনে রসুল, দুশমনে রসুলরে চিনি ন ফাইল্লে তো ইমানদার বনি ন ফারিবে। কারণ বড় গরি তুই ইমান হারাই ফেলাইবে দে ইতার লগে ফরিয়েরে। ইমাম শেরে বাংলা হুজুর জীবনভর ইন বলে আত তুলাইতো, এডিল্যা তুলা আত তুলাইতো। ওরা তোরা ওয়াবিরে মাইয়াফুয়া ন দিবি নি হ, এত্তুন ন আনিবি নি হ, ওরা ইতারে ডেলি সালাম ন দিবি নি হ, ইদ্দে ফিতরা ন দিবি, কুরবানির চামড়া ন দিবি, ইতা মইল্লে ইন্না লিল্লাহ ন হবি, ওরা ইতার জানাজাত ন যাবি, ইতার মেজ্জানত ন যাবি, ইতার কবরর মাঝে ন থিয়াবি। এতাল্লাই সুন্নি অলরে হইদ্দে, ও মাইজভান্ডারি অল, অনরার কবরস্থানত কোনোদিন উগ্গুয়া ওয়াবি কবর ন দিবে। ঠিক আছে। তোঁয়ারা তো আহাক্কু কেন গইজ্জুম, আহাক্কু, তো মুতল্লি হদে কেন গইজ্জুম, ওডো, ইতার খালতো ভাই কা গলাই দে। ঠিক আছে। সমস্ত কবরওয়ালা বলে আজাবত থাইবো ইতার কারণে। কারণ ইয়ানদি অউন যদি দঁ দঁ গরি জ্বলে, সেগনা বাজেরে ওয়া। তে ওয়াহাবির শাস্তির কারণে আহলে কবর অল শান্তি থাইতো ন। এতাল্লাই হনো ওয়াহাবি সুন্নির কবরস্থানত দফন ন গরিবে। ইতারা হয় দে, ইন এন হুজুর হয় দে রে। ইতারাও মানুষ নয় নে? তোরা গরি বেশ কম আছে দে রে। ইয়ানা বলি, ইয়ানা। বুড়া ইমানদার দলে হয় দে তোরা গরি বেশ কম আছে দে রে। এ বুড়ো ইনে বেশ কয় আর দোয়ানো দোয়ানো বই। ই মানুষ নয় নে? তোরা গরি। গালদি গুয়া আইবো। এডিল্লে হনো বুড়ো যদি হই দেয়, তোরা গরি বেশ কম, গালদি গুয়া আইবো দে, তোরত্তে কলমা আইস্তো ন বুলি হর। ইমান বউত বড় জিনিস। ইমান লইয়েরে থাকো, উম্মি মানুষ অইলেও ইমান লই যদি থাইত্তারো, কি অইবো হই হইত্তারো নি? আঁর কিতাব ফুয়াই এরিয়া ফেলিলাম, আর তো মুখস্থ হইর। হুনো। ألا ومن مات على حب محمد وآل محمد। হনো কেউ যদি মারা গেইয়্যে রসুলর মহব্বতান অন্তরত লইয়েরে, রসুলর ভালোবাসান অন্তরত লই, অথবা রসুলর আওলাদ অলর ভালোবাসা অন্তরত লই। নবীর আওলাদ ন চিনো অনরা? অনরার পীর মুর্শিদ, ই নবীর আওলাদ ন? অবশ্যই। আর গাউস ভান্ডারী নবীর আওলাদ ন? অবশ্যই। তো ইতারা নবীর আওলাদ ন চিনো? হনো কেউ যদি নবীরে ভালোবাসে, অথবা নবীর আওলাদরে ভালোবাসে। হয় দে ইবা মরিলি, এ মরি গেইয়্যে, হয় দে ইবারে আল্লায় ফইল্লা বেহেস্ত দিবো দে, হত আনন্দ রাখিবো জানো নি? হয় দে বেহেস্তর মাঝে third class, second class, first class, upper class আছে। তোঁয়ারে আপার ক্লাসর বেহেস্তি বানাইবো দে, হডিল্লা জানো? নতুন স্বামী স্ত্রী ফইল্লার দিন কামরাত দিলে যেডিল্লা আনন্দমুখর অবস্থাত থাকে, তুঁই সারা জিন্দেগি বেহেস্তত এডিল্লা আনন্দত থাকিবে। কি কারণে? নবীরে ভালোবাসিলি। হনা কি কারণে? এই নবীরে ভালোবাসে দে ইয়ান দেখা যায় দে কি? সুন্নি অলে খা, নবীর নাম হুনিলে উগ্গা চুম অইলেও খা। খায় নে? চুম খায় নে? চাই হঅ তো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। দুয়া উগ্গা ন খায় আঁই দেক্কি। এডে ভিতরে ভিতরে ওয়াহাবি বইস্যে। আঁই দেক্কি। তো উনো। হয় দে এডিল্লা যারা চুম খাইয়্যে। আঁর নবী হয় দে উম্মত রে, তোর ভিতরে গভীর ভালোবাসা, তোর গভীর ভালোবাসা যিয়ান ইয়ানর নাম ইমান। সুতরাং তুই যেত্তে ইমান লই যাবি গই, খালি আমলর কারণে যদি চাইরানর লাই, দুইয়ানর লাই, চুয়ানর লাই ঠেকি যস, বেহেস্তত যাই ন ফারস, এই সময়ত আঁই নবী কি গইজ্জুম জানন না? وجبت له شفاعتي يوم القيامة। তোরে বহর গরি ধরিয়েরে, আলগাইয়েরে বেহেস্তত ফোঁছাই দঅন, ইয়ান আঁই নবীর লাই ওয়াজিব। উদে উগ্গা চুম খাইয়্যে দে ইয়ানর লাই। আবার খালি উল্টো ব্যাখ্যা গরিবো। নমাজ কালাম ন ফইজ্জো, উদে চুম খাইয়্যো। খানকি জনানত্তুনো খারাপ ওয়াহাবির মুলুই অল। আঁই কি নমাজ ফইত্তো মানা গইজ্জি না? ইয়ান স্পেশাল মহব্বত ইয়ানর হতা হই দে না। অয় না? মাইনষে ওভার ডিউটি ন গরে? ওভার ডিউটি গইল্লে এডে বেতন বাড়ায় না ভাই? ডবল পায়। বেশি ভাই। وجبت له شفاعتي يوم القيامة। কিয়ামতর মাঠত আঁর লাই ওয়াজিব তোরে বেহেস্তত দঅন। তে এডিল্লা চুম খাই দে ইনরে, এই দেলোয়ার হোসেন সাঈদী। ইতে মিউনিসিপ্যালিটির কলেজর মাঠত, তারা জামিয়াত ফরি 1983-ত, আঁই 82-ত I title second ইয়ারত, 83-ত টাইটেল পাস গইজ্জি। এত্তে দেলাইয়ে তফসির মাহফিল গইত্তো আইয়েরে, কলেজিয়েটর মাঠত, স্কুলর মাঠত, কি নাম হয় দে, জাগায় জাগায় হয় দে, হেই মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি উঠাইয়া কুকুর ডাকার মতো চু চু করেন কেন? দেলাইয়ে হইয়্যে দে। এই আর কুনু ভুলি গিয়ে গই। মা সুন্নিয়ে হঅ গই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি হয়। শেরে বাংলা হঅ দে এইল্লা ন হইস ওডা, في نار جهنم خالدين أبدا أبدا ইয়ান হবি দে। ইতে সইপ্পে, আঁডা যে বুইজ্জে সইপ্পে, ইতে হনো বাংলাও ন জানে, উর্দু ন জানে, ইতার গালি আর আরামি। এই বেটারা, তোমরা আঙ্গুল উঠাইয়া চুমা খান কেন বেটারা? ইনর জাহান্নাম ছাড়া ইনর জাগা জন্নত অইবো না? এতাল্লাই দুনিয়াত ইনর জাহান্নাম দেহা গেইয়ে সব। এসব মরিবার সময় মাইর খাই খাইয়েরে মইজ্জে। বেইজ্জত অইয়েরে মইজ্জে। এ বাবুনগরী, বাবুনগরী হইয়ে দে, মাজার বিয়াগ্গুন লাইত্যে ভাঙ্গি ফেলাইয়ুম আঁরার সরকার ক্ষমতাত আইলে। আস্তে আস্তে তে ঠ্যাং ইয়ান ভিতরে ভিতরে নিয়ত গইজ্জিল দে হন ঠ্যাঙে লাইত্যা অইবো, ঠ্যাং ইয়ান যাতে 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 গুড়া গেইয়ে গই। গেইয়ে না? এদ্দুর আন্দাজ হাইট্টি, সিঙ্গাপুর না মালয়েশিয়া যাই। ও আর ইন ফরিবো না? হদ্দে না, ফইত্তো ন। মাসখানিক বাদে আবার টনটনি ঝনঝনি বাড়ি গিয়ে আবার গেইয়ে। হদ্দে হুজুর, আত্তর আবার হাডি দি। আর ইন ফরিবো না? হদ্দে ইন ফইত্তো ন। আবার যেতে গেইয়ে, হদ্দে হুজুর, আঁরা এডিল্লা রুগী বউত ফাই, অনর ডইল্লা রুগী তো ন ফাই। আঁরাত্তর আবার হাডি দি ন টনটনাইবার লাই। ইয়া টনটনার কা? ইয়া টনটনার কা? হদ্দে তুঁই হনো বদদোয়া লইয়্যো, তুঁই নিজে নিজে চঅ গই। হয় তই ইয়া হদ্দুর হাডিবা? হদ্দে আঁরার হাইট্টুম দে আর জাগা নাই, এবেলা তোঁয়ার নুনুর গোড়া দি ফেলাই দিয়ুম নে। এ ঠ্যাং ছাড়া গেইয়ে গই দে বাবুনগরী। ঢাকা বায়তুল মোকাররমর ইমাম ওবায়দুল হক, মিলাদুন্নবীর চান উলিলে এডে বউত মন্ত্রী মিনিস্টার থাইকতো, ইতে মিলাদুন্নবীর বিরুদ্ধে এগেছা হইতো। ফখরুদ্দিন সরকার আইস্যি ইতারে মসজিদত্তুন দুঁরাইয়্যে, ইতে স্ট্রোক গরি মারা গেইয়ে। মারা গেইয়েরে ফেড ইবা অননে ফুলতে, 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 ঢাকত ইন্দি বরফ দিয়ে, এতর বরফ। ইন্দি আলমিরাওয়ালা বরফ ইন, ইন্দি এক্কান, ফেডর উদ্দি এক্কান দি, এডিল্লা ফেলে 28 টুয়া ছাড়ি দিয়ে, আইজো ফোয়ালর ফেসবুকত আছে। ফেড ফুলি যার। এ দেলাইয়া মইজ্জে, ইতার ফেড ইবা অননে ফুলতে, ফুলতে, এনে অর, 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 ফাখানা বাইর অর। গাড়ি ফুরাই ফেলের, গাড়ি যিয়ান লয় ইয়ান এক্সিডেন্ট অর। খোদার গজব নয়? তো কেনে তোরা ইনরে ভালা মানুষ কস ওডা? আঁর নবীর বিরুদ্ধে যে হইয়ে, ইতে ইমান লই মরিত ফাইত্তো ন। আর আঁর নবীর ফক্ষে যে হইয়ে, ইতে উম্মি মানুষ অইলেও, ইতার কি অবস্থা ন? হয়তো তোঁয়ারা বেহেস্তত লাগিবো দে, এডিল্লা আনন্দমুখর অবস্থাত মারা গেলে কবরত দিলে তোঁয়ারে বেয়াগ্গুন আই যাইবো গই, কিন্তু তোঁয়ার কবরল্লাই বলে দুইয়ান দরজা গরি দিবো দে। তোঁয়াত্তে মনে হদ্দে এহন বেহেস্ত যাইবার লাই, ডাইরেক্ট এই দরজা দি যাইবা, ওই দরজা দি আইবা, সারাদিন বেহেস্তত বসবাস গরিবার লাই তোঁয়ার কবররে আল্লাহ এডিল্লা ব্যবস্থা গরি দিবো। লাহু কবরিহি বাবান ইলাল জান্নাহ। আর কি বুলো? হদ্দে কবর দিয়েরে তো বেয়াগ্গুন আই ফেলে। 4 দিন পর ফোয়াছা গেল, আস্তে আস্তে মায়া মহব্বত কমি ন যায় কি না? হদ্দে ফেরেস্তা হদুন আইবো দে, ডেলি ডেলি নতুন নতুন ফেরেস্তা আইবো দে। তুঁই উম্মি মানুষ অইলে কি অইবো? তুঁই নবীরে মহব্বত গইত্যা, তুঁই নবীর নামে চুমা খাইত্যা, তুঁই জশ্নে জুলুস গইত্যা, তুঁই ঈদ মিলাদুন্নবী গইত্যা, আঁড়া বাজারে নবীর বিরুদ্ধে কিয়া হইলে, বম লইয়েরে ফাঁসাফাঁসি গইত্যা দে। তোঁয়ার কবর ইবারে ফেরেস্তা অলর মাজার বানাই দিবো। ডেলি ডেলি ফেরেস্তা আইয়েরে তোঁয়ার কবর জিয়ারত গরিবো। ইন দরকার নাই। খালি নমাজ দেহা দে না? না, নমাজ ন ফরে। সুন্নি অলে নমাজ ন ফরে। সুন্নি অলর এক অক্ত নমাজত্তুন 1 কোটি বছরত্তুন ভালা। কিয়া? সুন্নি অলে ইমান লইয়েরে নমাজ ফরে। তুই বেইমান অইয়েরে নমাজ ফরস। ঠিক না বেঠিক? ইমান লইতে অইবো, ইমান লই। শেষ প্রান্তে আল্লাহর মাহবুব রসুল সাল্লাল্লাহু আলাইহি সাল্লাম ইবারে যেত্তে বলে আমেনা খাতুনত্তুন তশরিফ আইন্যুন। আমেনা খাতুন দেখেদ্দে, ফইল্যা দুইয়ান কদম মোবারক তৈয়ার অইয়ে। চামড়া ফইজ্জে দিয়ে চামড়া। কদম দুনোয়ান জমিনত্তু এই মাত্তর। আল্লাহ ডাক দি, বন্ধুরে, لا أقسم بهذا البلد وأنت حل بهذا البلد। শহর ইয়ান এতদিন আঁর হাছে দামি ন আছিল। ও বন্ধু, তোঁয়ার কদম ফরনর হারনে আজিয়া মক্কা শহর ইয়ান আঁর হাছে দামি অই গেইয়ে। আঁই খোদাই এই শহরর নামে কসম খাই। রান ফইয্যন্ত অইয়্যে, চামড়া ফিন্দির দেরি। আমেনা খাতুনে হদ্দে, চোখ ঘুম আই গেইয়্যে, আঁই আর ন দেইলাম। হতন বাদে দেইদ্দে, উগ্গা শব্দ আঁর ঘুম ভাঙ্গি দিয়্যে। رب هب لي أمتي، رب هب لي أمتي। ওমা, এই শব্দ ইবা হত্তুন আইয়েদ্দে রে? চোখ খুলি চাদ্দে কি সুন্দর নুরানি ফুতুল উগ্গা। ইবার গঅর উদ্দি বেহেস্তর পোশাক পরিধান গরা আছে। هو ملبوس بلباس الجنة। বেহেস্তি পোশাক ফিন্দি ফোয়া উগ্গোয় সইদার মইধ্যে কি সুন্দর বালাগত ফসাহত দিয়েরে হদ্দে, رب هب لي أمتي، رب هب لي أمتي। আঁরে ইনে দুনিয়াত আঁরে ওয়া ওয়া হাঁদিতে তো ন জানে। আমানা খাতুন দুঁর দি, ফোয়া ইবা হোলত লইয়ে ননাই গরিবার লাই। ওমা, ইবার আগে আগে আসমানত্তুন দুইয়ান নুরানিয়াত আইস্যে। আইয়েরে বলে ফোয়া ইবার তলদি আত দিয়েরে এনে লই যার গই। ওবা, এহন আঁর ফোয়ারে উনমিক্কা নিতে গেলে কুদে, ওবা, আঁই ননাই আদর ন গইজ্জুম, আঁর হইলজা ন বাজে, হইলজা ঠান্ডা ন গইজ্জুম। আমেনা, উত্তুন আওয়াজ আইয়ের। কামরা যিয়ানত্তুন বাইর অইয়্যে ইয়ানত তাড়াতাড়ি ঢুকি যঅ গই। কিয়ল্লা কথাবার্তা ন হইয়্যো 3 দিন ভর, 3 দিন ভর তুঁই রোজা রাইক্যো। অনে 3 দিন ফরে তোঁয়ার বুকর ভুতুর তোঁয়ার আমানত ফেরত ফাইবা। রোজা কা রাইকতো কয়? তইলে বুঝা দিবা নাফাক ন অয়। হন আইবে নাফাক? আঁরার মাথা রোজা তাইলে ইবা অবা অই যিবো গই। আর আঁর রসুলর মারে রোজা রাইকতো হর কিল্লা? বুঝা দিবা হনো হাইদ্দে লোফানি ন আছিল। নূর, বড় গরি হঅ সুবহানাল্লাহ। এবেলা আরশত লই যাইয়েরে হদ্দে, বন্ধু রে, কিল্লা আন্নি জানো? দুনিয়ার মাঝে নবজাত শিশু গেলে, এবারে আজান দেওন ফরে, এবারে মধু খাবান ফরে, এবারে নাম রাখন ফরে। ও বুগার বন্ধু রে, আজান দিবো দে, মধু খাবাইবো দে, এবা এহন, কলমা ফরাইবো দে, এবা এহন। এতল্লাই বেয়াগ্গিন আঁই খুদাই গরিবাল্লাই বন্ধু, তোঁয়ারে লই আইস্যি দে। এতল্লাই যেদিন নিয়ে গই, এদিন বলে 9 তারিখ। এদিন রবিউল আউয়াল ক তারিখ? নিয়েরে আল্লায় হদ্দে, ফেরেস্তা বেয়াগ্গুন আই। বেহেস্তর দুয়ারত ফতাকা গার, বাইতুল মামুরর দুয়ারত ফতাকা গার, আরশর দুয়ারত ফতাকা গারি দে। আরে, সব রোড ঘাট সাজাই ফেলে দে। আঁই আজি ফটিকছড়িত্তুন আইদ্দি। ফটিকছড়ির রোড অইবে, ইন্দি চন্দনাইশর রোড গাছবাড়ি উজো। এন সাজাইয়ে দে। কেন আনন্দ লাগের, বড় গরি হঅ সুবহানাল্লাহ। হদ্দে সাজাই ফেলা, সাজাইয়েরে এবেলা আঁরা জুলুস গর, বন্ধুরে লইয়েরে একটানা 3 দিন জুলুস গইজ্জুম আঁরা, বড় গরি হঅ সুবহানাল্লাহ। সবসে আওলা সবসে, ধরি, ধরি, ধরি। اپنے مولا کا پیارا ہمارا نبی، دونوں سب سے۔ আঁরারে ঢুইল্যে দে না? ও আঁরারে ঢুইল্যে দে না? আঁই কি ঢুইলতো কই নে? আঁই তো ফইত্তো কই দে না? ঢুলিলে কা? হদ্দে হুজুর, আব্বায় যে